วัสดีค่ะพี่น้อง พาเฮ็ดน้ำยาขนมจีนปักษ์ใต้ค่ะ คิดอยากค่ะ มีเครื่องแกงนำ พอดีมีเครื่องแกงค่ะ ซื้อมาจากภูเก็ตค่ะพี่น้อง 2 กิโล มีเครื่องแกงกะทิปักษ์ใต้ค่ะ แล้วก็เครื่องแกงไตปลา มันสิใส่ขั่วกิ้งได้นำ แกงปลาได้นำ เขาเพิ่นเขียนไว้เนาะค่ะเนาะ แล้วก็อันนี้เครื่องแกงขนมจีน น้ำยาขนมจีนก็มีเด้อค่ะ แต่ว่ามาดามน้อยสีมาตำเครื่องแกง ตำเนื้อปลา แล้วก็กระชาย หอมกระเทียมลงอีกค่ะ แล้วกับกะปิค่ะ แล้วก็ข้อยมักนะค่ะ ใส่น้ำตาลปี๊บนิดๆ เดี๋ยวข้อยมาบอกให้ฟังเด้อพี่น้อง ว่าหมู่คนฝรั่งเพื่อนร่วมงานข้อยมาเฮ็ดงาน มาเฮ็ดกับข้าวนำ ข้อยสอนเพิ่นเฮ็ดกับข้าวไทยบางอย่างค่ะ เฮ็ดได้บางอย่าง ว่าเพิ่นพากันซิมหยังเนี่ยพี่น้อง ข้อยมาบอก น้ำยาขนมจีนลูกชิ้นปลาตีนไก่ ลูกชิ้นปลาตีนไก่ใหญ่ๆ ยั่วๆ จ้า พี่น้องเบิ่ง อุ้ย วันแม่พี่น้อง วันแม่ วันแม่ แม่เฮ็ดอาหารสู่ลูกกินได้พี่น้อง วันแม่บ่แม่นลูกเลี้ยงแม่ได้ แม่เลี้ยงลูก แม่เฮ็ดให้ลูกกินพี่น้อง สวัสดีค่ะพ่อแม่พี่น้อง มาดามน้อยสีเฮ็ดน้ำยาขนมจีนปักษ์ใต้ค่ะ ตีนไก่ค่ะพี่น้อง ตีนไก่ลูกชิ้นปลาทู ปลาทูจากต่างประเทศค่ะ ปลาทูสั่งตรงจากเวียดนาม เบิ่งพี่น้องเบิ่ง กะทิ กะทิกล่องหนึ่งค่ะ กะทิกล่องใหญ่กล่องหนึ่ง พี่น้องเบิ่ง อุ้ย ตีนไก่อวบๆ จ้า พี่น้อง ข้อยสิมาเว้าหยังให้ฟังว่าขำขันหน่อยๆ จ้ะ สามมื้อที่แล้ว หมู่คนเฮ็ดงานคนสวีเดนมาให้ข้อยสอนเฮ็ดกับข้าวนะคะ ให้ข้อยบอกวิธีเฮ็ดว่ากับข้าวไทยมันจั่งใด พี่น้องฮู้บ่ เพิ่นพากันซิมอีหยัง ข้อยบอกบ่ทัน แม่กับลูกพากันซิมชูรสว่าซั่น มันละสิเอียนเลี่ยนเนาะพี่น้อง มันละสิฮาก สั่งให้ซิมผงชูรส ข้อยว่า โอ้ย ซิมหยังให้พอซิม ซิมน้ำปลา ซิมน้ำตาล ซิมเกลือ ซิมชูรสว่าซั่น มาพี่น้องมากินนำกันเด้อจ้าเด้อ สิลวกเส้นเด้อที่นี่จ้ะ เฮ็ดขนมจีนไว้รอลูกสาวค่ะ เขาเอาแมวมาฝากเลี้ยง ก็ต้องเฮ็ดขนมจีนเลี้ยงเขาอีกเด้อ วันแม่แห่งชาติ แม่ต้องเฮ็ดกับข้าวสู่ลูกกินพี่น้อง ค่ะพี่น้อง บ๊ายบายค่ะ สวัสดีสู่ผู้สู่คน ขอบคุณทุกการติดตามรับชมทุกท่านนะคะ แล้วมาดามน้อยสีจะแวะไปเยี่ยมเพื่อนๆ นะคะ